ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ޝަރީއަތުގެ މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2021/HC-A/276 ނަންބަރު ގަޒިޔާ ގުޅިގެން ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މި މައްސަލައިގެ ދަށުން މި ބެލެނީ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނަންބަރު 156/VTR/2020 ނަންބަރު މައްސަލަ. އިސްތިއުނާފް ކުރާ ފަރާތަކީ ނެޝަނަލް ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީ، ދިވެހި ދައުލަތް. އިސްތިއުނާފް ރައްދުވަނީ ޙަބީބް މުޙައްމަދު، ދަފްތަރު ނަންބަރު 13153. މައްސަލައިގެ ބެންޗުގެ ރިޔާސަތުގަ އަޅުގަނޑު މުޙައްމަދު ސަލީމް، ދެން ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު އުސްތާޒާ ހުޒޭފާ މުޙައްމަދު އަދި ފަނޑިޔާރު އުސްތާޒް ޢަބްދުލް މާނީ ޙުސައިން. މައްސަލައިގެ ޚަޞްމުން ތަޢާރަފްވާން ފުރުޞަތު އަރުވަން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ތަޢާރަފްވެވަޑައިގަންނަވާއިރުގަ އިންނެވި ތަނެއް އެނގިލައްވާ ގޮތަށް ތަޢާރަފްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައްސަލަ އިސްތިއުނާފް ކުރާ ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އޮތޯރިޓީ ތަމްސީލް ކުރާ ބަންޑާރަ ނައިބް އޮފީހުގެ ފަރާތުން ސްޓޭޓް އެޓާނީ ފާތިމަތު އަނީފާ ޒާހިރު އަދި ސީނިއާ ސްޓޭޓް އެޓާނީ މުޙައްމަދު ޒަޔާން ޢަބްދުﷲ، އަޅުގަނޑު މިވަގުތު ހާޒިރު މިތިބީ އެޓާނީ ޖެނެރަލް އޮފީހުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އިސްތިއުނާފް ރައްދުވާ ޙަބީބް މުޙައްމަދުގެ ގާނޫނީ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މޫސާ ފާރިޝް އަޙްމަދު، އަޅުގަނޑާ އެކީގަ ޙަބީބް މުޙައްމަދު ބައިވެރިވެވަޑައިގަންނަވަނީ. އަޅުގަނޑުމެން މި އަޑުއެހުމުގެ ބައިވެރިވަނީ މާފަންނު ފާމުލަދޭރީގެ ހަވަނަ ފަންގިފިލާއިން. ޝުކުރިއްޔާ. މައްސަލައާ ގުޅިގެން މީގެ ކުރިން ބޭއްވުނު އަޑުއެހުމުގައި އިސްތިއުނާފް ކުރާ ފަރާތުން ވަނީ އިސްތިއުނާފީ ނުކްތާތައް ހުށަހަޅާ ތަފްސީލުގަ ވާހަކަ ދެކެވިފަ. މިއަދު އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ޖަވާބުދާރީވާން ފުރުޞަތު އަރުވާނަން. ކުރިއަށް ގެންދަވާއިރުގަ މި ފޯމުގަ ވަރަށް ތަފްސީލުކޮށް އެބަހުރި ބަޔާންކޮށްފައިމަ، އަކުރުން އަކުރަށް ކުރިއަށް ގެންދިއުމުގެ ބަދަލުގަ ހުލާސާ ގޮތެއްގަ ކުރިއަށް ގެންދިއުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ފާހަގަކުރެއްވިހެން ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބަޔާންކޮށްފަވާތީވެ އަޅުގަނޑު ހަމަ މި އެންމެ މުހިއްމު ކަންކަމަށް އެމްފަސައިޒް ކުރަންޖެހޭ ކަންކަމަށް މި އެމްފަސައިޒް ކޮށްގެން ވީހާވެސް ކުރު ހުލާސާ ގޮތެއް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއާ ގުޅޭ ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްކޮށްފަ ނުވާ ކަމަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމާފަވަނީ، ޙަބީބް މުޙައްމަދުގެ މައްޗަށް ހުށަހެޅުނު ހެކިތައް އެކަނި ވަޒަން ކުރުމަށް ފަހުގައެއް ނޫން. ހަމައެކަނި އެ ނުކުތާގެ މައްޗަށް އެކަނި ބިނާކޮށެއް ނޫން. ޙަބީބް މުޙައްމަދާ މެދު ކުރެވުނު ތުހުމަތުތަކުގެ ތަހުގީގުގަ ސީދާ މަސްލަހަތު ހިމެނޭ ފަރާތަކުން ބައިވެރިވެފަވާތީވެ، އެކަމަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ރިއާޔަތްކޮށްފައި އެބައޮވޭ. މިގޮތުން ޙަބީބް މުޙައްމަދާ މެދު ފިޔަވަޅު އަޅައިދިނުމަށް އެދި މައްސަލަ ހުށަހަޅާފަވަނީ އެންޑީއެމްއޭގެ ޕޮލިޓިކަލް އެގްޒެކެޓިވް ޑައިރެކްޓަރެއް ގޮތުގަ އޭރު ސިޔާސީ ވަޒީފާއެއްގަ އޭރު މަސައްކަތް ކުރަމުންދިޔަ ފަރާތެއް ޢަބްދުއް ރާފިޢު. އެފަރާތުން ޙަބީބް މުޙައްމަދާ މެދު ފިޔަވަޅު އަޅައިދިނުމަށް އެދިފަވަނީ. ފިޔަވަޅު އަޅައިދިނުމަށް އެދުމަށް ފަހު، އެ ފިޔަވަޅު އަޅައިދިނުމަށް އެ މައްސަލަ ހުށަހެޅުމަށްފަހު އެކުލަވާލި މި ތަހުގީގު ކުރާ ކޮމިޓީގެ ތިން މެމްބަރުގެ ކޮމިޓީގެ ޗެއާމަނަކަށް ހުންނެވި މިދެންނެވި ޕޮލިޓިކަލް ޑިރެކްޓަރ ޢަބްދުއް ރާފިޢު މި އެޗްއާރްއެމް ކޮމިޓީން ބަޔާން ނެގުމަށްފަހު މައްސަލަ މި ޙަބީބް މުޙައްމަދަށް ވަޒީފާ ވަކިކުރުމަށްޓަކާ ފިޔަވަޅު އެޅުމަށް ނިންމާފަވަނީ ހަމައެކަނި ޢަބްދުއް ރާފިޢު މިދެންނެވި މަސްލަހަތު ހިމެނޭ އަދި ފިޔަވަޅު އަޅައިދިނުމަށް އެދުނު މުވައްޒަފުގެ ބަޔާނުގެ މައްޗަށް އެކަނި ބިނާކޮށް. އެހެންވީމަ، މިއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 43 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވާ އިދާރީ ހިންގުމުގެ ދާއިރާއިން ކޮންމެ މީހަކާ މެދުވެސް ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަދުލުވެރިކަމާއެކު އިންސާފްގެ ހަމަތަކާ އެއްގޮތަށް ކަންކުރެވުމަކީ އެމީހަކަށް ލިބިގެންވާ ހައްގާ އަދި ނެޗުރަލް ޖަސްޓިސްގެ އުސޫލުތަކާ ހިލާފަށް ނިންމާފައި ނިންމެވުމެއް ކަމަށް ފާހަގަކޮށް މި ހުށަހެޅި ނުކުތާއާ ގުޅިގެން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމުގެ 17 އަދި 18 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފައި އޮވޭ. މި ނުކުތާގަ ޢަބްދުއް ރާފިޢުއަކީ ކުށް ނިސްބަތްވާ މުވައްޒަފު ކަމާ، ޢަބްދުއް ރާފިޢު ހިމެނޭހެން އެޗްއާރްއެމް ކޮމިޓީން މައްސަލަ ނިންމުމަކީ ޙަބީބް މުޙައްމަދުގެ ހައްގަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އުނިކަމެއް އަންނާނެ އަދި ވަކި ފަރާތަކަށް ތާއީދު ކުރުމުގެ އިޙްތިމާލު ފާޅުކަން ބޮޑު ގޮތެއްގަ އޮތް ކަމެއް ކަމަށް ފެންނާތީވެ، އެކަމުގެ ސަބަބުން. މާނައަކީ، މިދެންނެވި ޕޮލިޓިކަލް ޑިރެކްޓަރ މަޑުކޮށްލައްވާ އިނގޭތޯ. އޭގެ ގާނޫނީ އެއްވެސް ހުރަހެއް އެބައޮތްތޯ؟ ގާނޫނީ ގޮތުން އެކަން ނުކުރެވޭނެ. މި ފަނޑިޔާރު، މިދެންނެވިހެން އަޅުގަނޑުމެން ފާހަގަކޮށްފަވާނީ، އެއީ މި ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގައި ބަޔާންކުރޭ އަދުލުވެރިކަމާއި އިންސާފްގެ ހަމަތަކާ އެއްގޮތަށް ފިޔަވަޅު އަޅައިދިނުމުގެ ވާހަކަ. އެހެންވީމަ، އެ ނުކުތާގަ އަދުލުވެރިކަމާއެކު އިންސާފްގެ ހަމަތަކާއެކު ފިޔަވަޅު އެޅޭނީ، މި އޭގެ މި ނިއުޓްރަލް ވަކި ތަޢައްޞުބެއް ނެތް އިންޑިޕެންޑެންޓް ބަޔަކު ކޮމިޓީއެއްގެ ހިމެނިގެން ތަހުގީގެއް ކުރެވިގެން. އެހެންނަމަވެސް، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ވެސް ނިންމާފަ ނިންމުމުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާފަ އެބަ އޮވޭ. މި މައްސަލާގަ އެ ކުށް ނިސްބަތްވާ ނުވަތަ އެ ކުށުގެ ތުހުމަތު ޙަބީބް މުޙައްމަދާ މެދު ތުހުމަތުކޮށް މައްސަލަ ހުށައެޅި ފަރާތުން ހިމެނޭ ގޮތަށޭ އެޗްއާރްއެމް ކޮމިޓީއެއް، މި ތަހުގީގު ކޮމިޓީއެއް އެކުލަވާލާ އަދި އެޗްއާރްއެމް ކޮމިޓީގެ ޗެއާމަނަކަށް ހުންނެވި ބޭފުޅާ. އެހެންވެ، އެ ބޭފުޅާގެ ބަޔާނެއް އަދި ހަމައެކަނި ފިޔަވަޅު އެޅުމާ ގުޅޭގޮތުން މި ނަގާފައި ބަޔާނަކީ ހަމައެކަނި އެ ބޭފުޅާގެ ބަޔާނެއް. އެހެންވީމަ، އަޅުގަނޑު މި ފާހަގަކުރަނީ އެ ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާއާ އަދި ނެޗުރަލް ޖަސްޓިސްގެ އުސޫލުތަކާ ހިލާފަށް ނިންމާފައި މި އެ ކޮށްފައި އަމަލެއް ކަމަށް. މި އެހެންވީމަ، ޓްރައިބިއުނަލުން ފާހަގަކުރައްވާފަ އެބަ އޮވޭ، ޢަބްދުއް ރާފިޢުގެ ބައިވެރިވުން ހިމެނޭހެން އެޗްއާރްއެމް ކޮމިޓީން އިސްވެ އެބޭފުޅާ ހުންނަވައިގެން އެ ނިންމެވި ނިންމެވުމަކީ މައުޟޫޢަށް އަސަރު ކުރުވާ ފަދަ މި އަދުލުވެރިކަން ގެއްލޭ ފަދަ ސީރިއަސް އިޖުރާއަތެއް ކަމަށް. އެހެންވީމަ، ޢަބްދުއް ރާފިޢުގެ ބައިވެރިވުމާ ގުޅޭގޮތުން ޓްރައިބިއުނަލުން އެ ނިންމެވި ނިންމެވުމަށް ހަވާލާދީފައިވާ ނިންމުމުގެ ބައި ދައުލަތުން މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްވެފަ ނުވާކަމަށް މި ބަލާ އިސްތިއުނާފް ކޮށްފައެއް ނުވޭ. މި އެއާ ހިލާފަށް ދައުލަތުން ދެކިފަވަނީ މިދެންނެވި ކަމަކީ އެއީ އާދައިގެ އިޖުރާއަތެއް ކަމަށް. އެގޮތުން ދައުލަތުގެ މިކަން މި ފާހަގަކޮށްފަ އޮތީ އިސްތިއުނާފް ފޯމުގެ 8.1.14 ވަނަ ޕެރެގްރާފްގަ. ޢަބްދުއް ރާފިޢުގެ މަސްލަހަތާ ގުޅޭ ކަންކަމުގެ މައްޗަށް ބަލާ މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްވެފަ ނުވާކަމަށް ބަޔާންކޮށް، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ގޮތެއް ނިންމާފަ އޮތުން ގާނޫނާ ހިލާފު ކަމަށް ދެކިގެން ދައުލަތުން ތައުނުކޮށް ހައިކޯޓުގަ އިސްތިއުނާފް ކޮށްފައެއް ނުވޭ. އެހެންވީމަ، މައުޟޫޢީ ގޮތުން ޓްރައިބިއުނަލުން އެ ނުކުތާގެ ނިންމެވި ބައި ދައުލަތުން ގަބޫލު ކުރި ކަމަށް އަޅުގަނޑުމެން ދެކެން. އެހެންވީމަ، މި މައްސަލާގަ މިދެންނެވި ނުކުތާގެ މައްޗަށް ވަރަށް ފަންޑަމެންޓަލް އިޝޫ މިއޮތީ ނިންމަވާފަ. އެހެންވީމަ، މައުޟޫޢީ އަދުލުވެރިކަން ގާއިމްވެފަ ނުވާކަމަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމެވި ނިންމުމާ ގުޅޭގޮތުން އެއްބައި އެއަށް ބަދަލެއް އަންނާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. ހާއްސަކޮށް މިދެންނެވި ނުކުތާ ތައުނުކޮށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ މި އެ އިޝޫ ރެއިޒް ކުރައްވާފަ ނުވަތަ އިސްތިއުނާފީ ނުކުތާއެއް ގޮތުގަ ހިމަނުއްވާފަ ނުވާތީވެ. ދެން އަދި އޭގެ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން، ޙަބީބް މުޙައްމަދާ ފިޔަވަޅު އަޅައިދިނުމަށް ޢަބްދުއް ރާފިޢު އެޗްއާރްއެމް ކޮމިޓީގެ ޗެއާމަނަކަށް އައްޔަން ކުރީ ވެސް މި މައްސަލަ އެޗްއާރްއެމް ކޮމިޓީގެ ހުށަހެޅުމަށް ފަހު، އަދި އެފަރާތް އިނދެ ހަމައެކަނި އެ ނިންމުން ނިންމީ ނޫންކަން، އަދި އެފަރާތުގެ ބަޔާނުގެ މައްޗަށް އެކަނިކަން މިކަން ނިންމާފަ އޮތީ، މި ދައުލަތުން އެގްޒިބިޓް 4.31 ގޮތުގަ ހުށަހެޅި ޔައުމިއްޔާއިން އެބަ އެނގޭ، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ހުށަހެޅި ޔައުމިއްޔާއިން. އަދި މި ޔައުމިއްޔާއިން އެނގޭ އެހެން ވަރަށް މުހިއްމު ނުކުތާއެއް އަޅުގަނޑު ހަމަ ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުން. ޙަބީބް މުޙައްމަދު ވަޒީފާއިން ވަކިކޮށްފަވަނީ ސީދާ ޢަބްދުއް ރާފިޢުގެ ބާރާ ނުފޫޒު ބޭނުންކޮށްގެން އެފަރާތުން އުފެއްދި ހަގީގަތެއް ނެތް އަސާސެއްގެ މައްޗަށް ބިނާކޮށް، ސީދާ މިނިސްޓަރާ، އެ ޑިފެންސް މިނިސްޓަރާ، އެ ޗީފް އެގްޒެކެޓިވްގެ ލަފަޔާ ހިލާފަކަށް. އެ ޔައުމިއްޔާގަ ފާހަގަކޮށްފައި އޮވޭ، މި ޑިފެންސް މިނިސްޓަރާ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ގޮތުގަ އެންޑީއެމްއޭގަ ހުރި ބޭފުޅާ ލަފާ ދެއްވާފަ އޮތް ކަމަށް ޙަބީބް މުޙައްމަދު ވަޒީފާ ވަކި ނުކުރުމަށް، މާނައަކީ ފިޔަވަޅު ނޭޅުމަށް. އެހެންނަމަވެސް އެ ލަފަޔާ ވެސް ހިލާފަށް މި އަމަލުކޮށް، މި ޢަބްދުއް ރާފިޢު އަމިއްލަ އިސްނެގުމަށް މިދެންނެވިހެން ކުށް ނިސްބަތްވާ ޝަކުވާ ހުށަހެޅި މުވައްޒަފު ޗެއާމަނަކަށް ހުންނަވައިގެން މި ފިޔަވަޅު އަޅާ އެޅުމަށް މައްސަލަ ނިންމާފަ މިއޮތީ. އެހެންވީމަ، މިހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ ފެންނަން އޮތް ކަމެއް އެއީ ކުޑަކުޑަ އާދައިގެ އިޖުރާއީ އައިބެއް ގޮތުގަ ދައުލަތުން ދައްކަން މަސައްކަތްކޮށްފަ އޮތުމަކީ ގާނޫނު އަސާސީގެ 43 ވަނަ މާއްދާގެ ދަށުން އެ ލިބޭ ހައްގު މި ސީދާ އެއާ ހިލާފަށް އަދި ގާނޫނު އަސާސީގެ 18 ވަނަ މާއްދާގަ ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ބަޔާންވެގެންވާ ހައްގުތަކާ މިނިވަންކަން ހިމާޔަތްކޮށް ކުރިއެރުވުމަކީ ދައުލަތުގެ މައްޗަށް ވާޖިބު ކަމެއް ކަމަށް ބަޔާންކޮށްފައި އޮތުމާ ހިލާފަށް ދައުލަތުން ކުރާ އަމަލެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. ދެން މިފަދަ ބާތިލު ނިންމުމެއްގެ ސަބަބުން ތަރައްތަބުވެގެންދާ ހުރިހާ އަމަލުތަކަކީ އޭގެ ސަބަބުން އެ ޕްރޮސެސް ތެރެއިން ތަރުތީބުވެގެން އަންނަ ހުރިހާ ކަމަކީ ވެސް ބާތިލް ކަންތައްތަކަށް ވާނެކަން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ މުޙައްމަދު އާޒިމް ޢަބްދުލް ހާދީ ވާސަސް ދިވެހި ދައުލަތް ގަޒިއްޔާގެ ނިންމުމުން އެބަ އޮވޭ. އެ ގަޒިއްޔާގެ ބަޔާންކުރައްވާފަ އެބަ އޮވޭ. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ނިންމޭ ނިންމުންތަކަކީ ބާތިލް ނިންމުންތަކެއް ކަމާ، ބާތިލް ނިންމުމެއްގެ މައްޗަށް ބިނާކޮށް ކުރެވޭ ކަންކަމަކީ އަނބުރާ އިއާދަ ކުރެވޭނެ ކަންކަން ނޫންކަމަށް. އެހެންވީމަ، އޭގެ ސަބަބުން އެކަމެއް ވާނީ މި ބާތިލް ނިންމުމެއް ކަމަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ނުކުތާގަ މި ވަރަށް މަޝްހޫރު އިނގިރޭސިވިލާތުގެ ކޭސްއެއް މި ޕިނޮޝޭ ކޭސް. ސާފުކޮށްދެއްވަބަލަ ތި ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކޮށްފައި އަމަލަކީ ކޮބާތޯ މީގަ؟ މިހާރު މި ނުކުތާ ތި އިސްތިއުނާފް ކުރާ ފަރާތުން ތި ފާހަގަކުރައްވަނީ މި ކޮމިޓީ އެކުލަވާލާ އަދި ކޮމިޓީގަ ޢަބްދުއް ރާފިޢު ހިމެނުމަކީ ގާނޫނާ ހިލާފު ކަމެއް ގޮތުގަތޯ ތި ފާހަގަކުރައްވަނީ. އެހެންވީމަ މުޅި އެ އިޖުރާއަތު ބާތިލުވެގެން އަންނާނެ ކަމަށް. އެގޮތަށް ބަޔާން ކުރާ ކަމަށް ވަންޏާ އެ ގާނޫނު ނަސް ބަޔާން ކުރަން ވާނެ އިނގޭތޯ. މި އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑުމެން މި ހަމަ ފާހަގަކުރީ ގާނޫނުއަސާސީގެ 43 ވަނަ މާއްދާ ދަށުން އެ ލިބޭ ހައްގު އިނގޭތޯ. އަދުލުވެރިކަމާއެކު އިންސާފުގެ ހަމަތަކާމެދު އެއްކޮށް އަމަލުކުރުމުގެ އެ ލިބޭ ހައްގުގެ ވާހަކައެއް އަޅުގަނޑުމެން ރިފަރެންސް ދީފަ ވާނީ. އެހެންވީމަ އަޅުގަނޑަކަށް ހީވަނީ އެއީ މިދެންނެވިހެން ގާނޫނުގަ ވަކި ގޮތަކަށް މިސާލަކަށް މި ޝަކުވާ ހުށަހަޅާ މުވައްޒަފު މި އިންވެސްޓިގޭޝަން ކޮމިޓީގަ ނުވަތަ ތަހުގީގު ކުރާ ކޮމިޓީގަ މި ހިމެނިގެން ނުވާނެ ކަމަށް އަދި ލަފްޒުން ލަފްޒަށް ބަޔާންކޮށްފަ ނެތުމަކީ އޭގެ ޒާތުގަ ނެތްކަމަށް ވީ ނަމަވެސް، މި ގާނޫނުއަސާސީގެ 43 ވަނަ މާއްދާގެ ދަށުން، އެއީ އަޅުގަނޑުމެން ގާނޫނީ ނައްސަކީ، 43 ވަނަ މާއްދާގެ ދަށުން ލިބޭ އަދުލުވެރިކަމާއެކު އިންސާފުގެ ހަމަތައް މި ފޯރުކޮށްދިނުމުގެ އުސޫލަށް ބަލާއިރު، މިސާލަކަށް މި މީހަކާ މެދު ޝަކުވާ ކޮށްފަ ގޮއްސަ އެ ޝަކުވާ ބަލަން ހުންނަ އެޖުޑިކޭޓިން ބޮޑީއެއްގަ އެ ޝަކުވާ ކުރި މީހާ ހުރެއްޖެ ކަމަށް ވާނަމަ، އެ ގާނޫނުއަސާސީގެ 43 ވަނަ މާއްދާގެ ރޫހާ ހިލާފަށް އެކަން އެ ކުރެވެނީ. އެހެންވެއްޖެ ކަމަށް ވާނަމަ، އެ އަދުލުވެރިކަމާއެކު އިންސާފުގެ ހަމަތަކާ އެއްގޮތަށް ކުރެވޭ ކަމަކަށް ނުވާނެ. މި ދެން އަދި އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން މި ހަބީބް މުހައްމަދާ މެދު އެ ފިޔަވަޅު އެޅުމުގަ އަމަލު ކުރިއިރު، މި ޖަވާބުދާރީވުމުގެ ފުރުސަތު ވެސް ނުދީކަން، މި ތަހުގީގު ކޮމިޓީން އެކަން ނިންމާ އެކަން އެގޮތަށް އަމަލުކޮށްފަ ވަނީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އިނގިރޭސިވިލާތުގެ ވަރަށް މަޝްހޫރު ކޭސްއެއް، ޕިނޮޝޭ ކޭސްގަ، އެ މައްސަލައަށް އެ ޕިނޮޝޭ ނަމްބަރ 1 ފުރަތަމަ ކޭސްގަ މައްސަލަ ތަދައްޚުލްވި ފަރާތެއް ކަމަށްވާ އެމްނެސްޓީ އިންޓަނޭޝަނަލްގެ ބްރާންޗެއްގެ ޑިރެކްޓަރެއްގެ މަގާމުގަ އޭރު އެ ބެންޗުގަ، އެ މައްސަލަ ބެއްލެވި ބެންޗުގެ ފަނޑިޔާރެއް ގޮތުގަ ހުންނެވި ލޯޑް ހޮފްމަން ހުންނެވި. ދެން އެހެން ނަމަވެސް އެކަން ލޯޑް ހޮފްމަން ޑިސްކްލޯޒް ނުކުރައްވާ ހާމަކުރުމަކާ ނުލާ އެ މައްސަލަ ނިންމާފަ ވާތީވެ، އެ ނިންމުން ބާތިލް ކުރައްވާ އާރް ވާސަސް ޕިނޮޝޭ ނަމްބަރ 2ގެ ނަމުގަ އަނެއްކާވެސް ރީ ޓްރަޔަލް އެއްގޮތަށް އެ މައްސަލަ ބަލާފަ ވަނީ. އެހެންވީމަ، އެއީ މި ދެންނެވިހެން މިކަމުގެ ސީރިއަސް ކަމަކީ މަސްލަހަތު ފުށުއަރާ މީހަކު ހުރެގެން، ހާއްސަކޮށް މި ދެންނެވި ސީރިއަސް އެލިގޭޝަންސްތަކެއް މީހަކާ މެދު ކޮށްފަ، އެ އެލިގޭޝަންތައް ތަހުގީގު ކުރުމަށްޓަކާ ސީދާ އެ ކުށް ނިސްބަތްވާ ފަރާތް ނުވަތަ މި ޝަކުވާ ހުށަހެޅި ފަރާތް ހުރުމަކީ އޭގެ ޒާތުގަ މިދެންނެވިހެން ގާނޫނުއަސާސީގެ 43 ވަނަ މާއްދާގެ ދަށުން އެ ކަށަވަރު ކުރެވޭ ހައްގު ރައްކާތެރި ކުރެވޭނެ ކަމެއް ނޫނޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ސީދާ އިސްތިއުނާފީ ނުކުތާގައި ފާހަގަކުރާ ހެކި ވަޒަން ކުރުމާ ގުޅޭ ގޮތުން މި ދިވެހި ދައުލަތުން ފާހަގަކުރައްވާފަ ހުރި ކަންކަމުގެ ތެރޭގަ ދައުލަތުން މައިގަނޑު ގޮތަކަށް ހުރީ، ދައުލަތުން ހުށަހަޅާފައިވާ ހުރިހާ ހެކިތަކެއް އެކީ އަލުން އިސްތިއުނާފީ ކޯޓަކުން ހެކި ވަޒަން ކުރުމަށް އެގޮތަށް މާނަކޮށް، އެކަން ކުރުމަށްޓަކާ ހުށަހަޅުއްވާފަ އޮތީ. ދެން އިސްތިއުނާފީ ނުކުތާގަ ސީދާ ނުކުތާގަ ބަޔާންކުރާ އެއްޗަކާ ތަފްސީލުގަ ބަޔާންކުރާ ކަންކަން ވެސް ދިމާނުވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލަން ބޭނުން. އެކަން އެންމެ ފަހުން މި އަޑުއެހުމުގަ ވެސް ފާހަގަކުރެވިގެން ދިޔަ އެ ނުކުތާ. ދެން މި މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މި ހެކި ގޮތުގަ ހަބީބް މުހައްމަދާ ދެކޮޅަށް ހުށަހަޅާފަ އޮތީ މައިގަނޑު ތިން ލިޔުމެއް. އެ އަބްދުއް ރާފިޢު ކިޔާ މީހެއްގެ ބަޔާނާ، އުމަރު ފިކުރީގެ އީމެއިލްއާ، މީގެ ކުރިން ތިންވަނަ ކަމަކަށް، މީގެ ކުރިން ހަބީބް މުހައްމަދާ މެދު އަޅާފަ ހުރި ފިޔަވަޅުތަކާ ގުޅޭ ބައެއް ނޯޓިސްތަކެއް. އެއީ ހުށަހަޅުއްވާފަ ހުރި ލިޔެކިޔުންތަކެއް. މިގޮތުން އަބްދުއް ރާފިޢުގެ ބަޔާނާ ގުޅޭ ގޮތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ހާއްސަކޮށް އަބްދުއް ރާފިޢު، މި ހަބީބް މުހައްމަދު އަބްދުއް ރާފިޢުއާ ބޭއަދަބީކޮށް ވާހަކަ ދެއްކި ކަމަށް ބުނާ ނުކުތާގަ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ރިޕޯޓުގެ 11.10.2 ވަނަ ޕެރެގްރާފުގަ ބަޔާންކުރައްވާފަ އެބަ އޮވޭ. އެގޮތަށް ބޭއަދަބީކޮށް ވާހަކަ ދެއްކި ކަމަށް ހަބީބް މުހައްމަދު އިންކާރު ކުރާ ހާލަތުގަ، އިންކާރު ކުރާ ހާލަތުގަ ހަމައެކަނި އަބްދުއް ރާފިޢު ބުނާ ބުނުމުގެ މައްޗަށް އެކަން ސާބިތު ނުކުރެވޭ ކަމަށާ، އަބްދުއް ރާފިޢުއާ ބޭއަދަބީކޮށް ވާހަކަ ދައްކާފައިވާކަން އެނގޭނެ އިތުރު ހެއްކެއް، ކޮރޮބަރޭޓިން އެވިޑެންސެއް، މި އަބްދުއް ރާފިޢުއާ ބޭއަދަބީކޮށް ވާހަކަ ދެއްކިކަން ސާބިތު ކުރަން ހުށަހަޅާފަ ނުވާކަން. މާނައަކީ އެފަދަ މި އިތުރު ހެއްކެއް ހުށަހަޅާފަ ނުވާކަން، ހަމައެކަނި ބުނާ ބުނުމެއް އެކަނިކަން އޮތީ. ދެން ހަމަ ދެން އޮތީ ފުރަތަމަ އެ ހުށަހަޅާފަ ހުރި ހެކި ވަޒަން ކުރުމަށްޓަކާ އަލުން ވަޒަން ކުރުމަށް ދައުލަތުން މި އެދިފަ މި އޮތީ އިސްތިއުނާފުގަ. މި ހުރިހާ ހެއްކެއް ވަކިވަކިން ކޮންމެ ހެއްކަކާ ގުޅޭ ގޮތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން އެބަ އޮތް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހެކި ވަޒަންކޮށް އެއާ ގުޅޭ ގޮތުން މި ފާހަގަކުރަން ބޭނުންވާ ނުކުތާތައް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ބަޔާންކޮށްފަ. މިގޮތުން އަޅުގަނޑު މި ދެންނެވި އަބްދުއް ރާފިޢުގެ ބަޔާނާ ގުޅޭ ގޮތުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ފާހަގަކޮށްފައި ނުކުތާ. ދެން އޮތީ އުމަރު ފިކުރީގެ ފޮނުވި އީމެއިލްއާ ގުޅޭ ގޮތުން ވެސް ހަމަ ވަރަށް ސާފުކޮށް އެބަ އޮވޭ ބަޔާންކޮށްފަ. އަލީ އިރުފާން ކިޔާ ނަމަކަށް ކިޔާ މީހަކާ ބޭއަދަބީކޮށް ވާހަކަ ދެއްކި ކަމަށް އުމަރު ފިކުރީ ފޮނުވި އީމެއިލްގަ ބަޔާންކޮށްފަ އޮންނަނީ. އެހެން ނަމަވެސް، އެ އަލީ އިރުފާންއާ ބޭއަދަބީކޮށް ވާހަކަ ދެއްކި ކަމަށް އެންޑީއެމްއޭ ނިންމާފަވަނީ ހަމައެކަނި އަލީ އިރުފާން އެހެން މުވައްޒަފެއް ގާތުގަ ބުނި ވާހަކައެއްގެ މައްޗަށް ކަމަށް. އެހެން ނަމަވެސް، މި ތަހުގީގު އަލީ އިރުފާނުގެ ބަޔާނެއް ވެސް ނަގާފަ ނުވާ ކަމާ، އީމެއިލް ކުރި މުވައްޒަފުގެ ބަޔާނެއް ވެސް ނަގާފަ ނުވާކަން. އަދި މިދެންނެވި ކަންތައް މިހެން ހިނގިކަން ފަޒީލް ނަމަކަށް ކިޔާ މީހަކަށް އެނގޭނެ ކަމަށް ބުނާއިރު، ފަޒީލްގެ ބަޔާނެއް ވެސް އެންމެ ކުޑަމިނުން ނަގާފަ ނުވާކަން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމުގަ ފާހަގަކުރައްވާފައި އެބައޮތް. އެހެންވީމަ، މިދެންނެވި ބުނާ ބުނުމެއްގެ މައްޗަށް ހުރި ކަންތައްތަކެއް މި މުޅިން ވެސް އިވުނު ކަމަށް ބުނާ ހިޔަސޭ އެވިޑެންސެއްގެ ވާހަކަ މި ދައްކަނީ. މިއެނި މީހަކު މިހެން ބުންޏޭ ބުންޏޭ، އެއަށް ބިނާކޮށޭ ހަބީބް މުހައްމަދާ މެދު ފިޔަވަޅު އަޅާފަ އޮތީ. އެހެން އާއްމު އުސޫލު ވެސް ބަލާއިރު، އިވުނު ކަމަށް ބުނާ، ބުނި ކަމަށް ބުނާ ހެއްކަކީ އޭގެ ޒާތުގަ ހެކީގެ ގޮތުގަ ޝަރީއަތަށް ބަލައިގަނެވޭނެ ހެއްކެއް ނޫން. އެކަން މިހާރު އަމަލު ކުރަމުންދާ ހެއްކާ ބެހޭ ގާނޫނުގެ 117 ވަނަ މާއްދާގެ ހ އިން ވެސް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ކުރިން ވެސް އަޅުގަނޑު މި ދެންނެވިހެން ކޮރޮބަރޭޓިން އެވިޑެންސެއް ނެތް ވާހަކަ މި ފާހަގަކުރަނީ. މި މުޅި މައްސަލައިގެ އަސާސް ނުވަތަ ހަބީބް މުހައްމަދު ކުރި ކަމެއް ކަމަށް ބުނާ ކުށް ބިނާވެގެން ވަނީ އަބްދުލް ރާފިޢު ބުނާ ބުނުމުގެ މައްޗަށް އެކަނި ކަމަށް ވާއިރު، އެކަމަށް ބާރު ލިއްބައިދޭ ކޮރޮބަރޭޓިން އެވިޑެންސެއް ނެތި ހުށަހެޅި ހެކިތަކުން އިތުރު މާނައެއް ނެގޭނެ އެއްވެސް ހަމައެއް ނެތްކަން. މިކަން ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މުހައްމަދު އަބްދުއްރަޙްމާން ވާސަސް މޯލްޑިވްސް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ގަޒިއްޔާގެ ނިންމުމުން. އެ ގަޒިއްޔާގަ ބަޔާންކޮށްފައި އެބަވޭ، ހެކިބަހުގައިވާ ކަންކަމަށް އިތުރު ބާރު ލިއްބައިދޭ ފަދަ ނުވަތަ ކަށަވަރު ކޮށްދޭ ފަދަ ކޮރޮބަރޭޓިން އިތުރު އެއްވެސް ހެއްކެއް ހުށަ ނާޅާ ކަމުގަ ވާނަމަ، އެކަމަކީ ވަޒީފާ އަދާކުރި ފަރާތުން ކުރި ކަމެއް ކަމަށް ސާބިތު ނުކުރެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ މި ޔަނީ ފާހަގަކޮށްލަން ބޭނުން، ދައުލަތުން ހެކި ވަޒަން ކުރުމުގަ މި އެދިފައި އެދުމަށް ބަލާއިރު، ޖުމްލަ ގޮތެއްގަ ދައުލަތުން މި އެދިފަ މިއޮތީ މުޅި މައްސަލާގަ މައްސަލަ އަލުން ބަލާ އުސޫލުން ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލް ނިންމުމާ ގުޅޭ އެންމެހާ އުންސުރުތަކާ ވާގިއަތަށް ހެކި ވަޒަން ކުރާ ގުޅޭ ގޮތުން ކަމަށް ވާއިރު، އެކަން އެގޮތަށް މުޅި މައްސަލަ އެކުއެކީގަ ހެކިތައް އަލުން ބަލާ ވަޒަން ކުރެވޭ ގޮތެއްގެ މައްޗަށް އެކަންކަން ނުކުރެވޭނެކަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ މޫސާ ނަސީރު ވާސަސް މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ ގަޒިއްޔާއިން ވަރަށް ސާފުކޮށް ކަނޑައަޅުއްވާފައި އޮވޭ. އެ ގަޒިއްޔާގެ 28 އަދި 29 ވަނަ ޕެރެގްރާފްގަ ޖުމްލަ ގޮތެއްގަ ފާހަގަކޮށްފަ އޮންނަނީ، ފުރަތަމަ މަރުހަލާގެ ކޯޓުތަކަކީ ޝަރީއަތް ކުރާ ޓްރަޔަލް ކޯޓުތަކެއްކަމާ، މި ކޯޓުތަކަކީ މައްސަލާގެ ވާގިއާތައް ކަނޑައެޅިގެންދާ ކޯޓުތަކެއްކަމާ، މައްސަލާގެ ހަސްމުންގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުންތަކާ ނަގާ ދިފާއުތައް ނަގާ އެންމެހާ ކަންކަމުގެ މައްޗަށް ތަތުބީޤު ކުރެވޭ ގާނޫނު އުސޫލުތަކަށް ކަނޑައަޅާނީ މިދެންނެވިހެން އެ ފުރަތަމަ މަރުހަލާ ކޯޓުން. އެހެންވީމަ، މި އިސްތިއުނާފީ ކޯޓުތަކަކީ ހެކި އަލުން ވަޒަންކޮށް، މި ވަރަށް ހާއްސަ އިސްތިސްނާ ހާލަތްތަކެއް އެބަ އޮވޭ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޖާބިރު އަބްދުއްރަޙްމާން ވާސަސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ގަޒިއްޔާގެ. އެހެންނަމަވެސް އެ އިސްތިސްނާ ހާލަތް ތެރެއިން މި މައްސަލަ މި ހިމެނެނީ ކޮން ހާލަތެއް ކަން އަސްލު ހަގީގަތުގަ ދިވެހި ދައުލަތަކަށް ބަޔާން ކުރެވިފައެއް ނުވޭ. މިސާލަކަށް މިއެނި ހެއްކަކުން ނެރުނު ދޭހައަކީ އެއީ ބުއްދި ގަބޫލު ނުކުރެވޭ ފަދަ ނުވަތަ އެއްވެސް އަސާސެއްގެ މައްޗަށް ބިނާކޮށް ނޫން ގޮތަކަށް ނެރުނު މި ދޭހައެއްތޯ ނުވަތަ ނޫންތޯ. މިދެންނެވިހެން އޭގައި ހުރި އިސްތިސްނާ ކަންތައްތަކުގެ ތެރެއިން ބަލާއިރު، އެކަންކަމު ތެރެއިން ކޮން އިސްތިސްނާ ހާލަތަކަށްތޯ މި މައްސަލާގަ މިކަން ފޯލް ވަނީ، އެކަން ބަޔާން ކުރެވިފައެއް ނުވޭ. ދައުލަތުން ބަޔާންކޮށްފަ އޮންނަނީ ދައުލަތުން ހުށަހެޅި ހުރިހާ ހެކިތަކެއް އަލުން ބަލުން ޓްރަޔަލް ކޯޓެއްގެ ހެކި ބަލާ އުސޫލުން ވަޒަން ކޮށްދިނުމަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ހަމަ މި އިސްތިއުނާފީ ޖަވާބު ވެސް އަޅުގަނޑު ހުށަހެޅި ފަހުން، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން 30 އޮކްޓޫބަރު 2024ގަ މި ނިންމާފައި އެބައޮވޭ، 2024 ވަނަ އަހަރުގެ 27 ވަނަ ނަންބަރު ގަޒިއްޔާ، އަޙްމަދު އިބްރާހީމް ވާސަސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ގަޒިއްޔާގަ ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ވަރަށް ތަފްސީލީ ގޮތެއްގަ އިސްތިއުނާފީ ކޯޓުތަކުން މި ހެކި ވަޒަން ކުރުމާ ގުޅޭ ގޮތުން ގޮތްތަކެއް ނިންމާފައި އެބަހުރި ވަރަށް ތަފްސީލީ ގޮތެއްގަ. ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާފަ އޮންނަނީ އާއްމު އުސޫލެއްގެ ގޮތުން ހެކި ވަޒަން ކުރުމުގެ ކަންކަން އެއީ އެންމެ ރަނގަޅަށް ކުރެވޭނީ ހަގީގަތުގަ ދަށު ކޯޓަށް ކަމަށް. އެ އެންމެ ފާހަގަކުރައްވާފަ އޮންނަނީ ހެކިތަކާމެދު ގޮތެއް ކަނޑައެޅުމުގެ ދަށު މަރުހަލާގަ މައްސަލަ ބަލާ ފަރާތަކީ ވާގިއާމެދު ގޮތެއް ނިންމުމަށް މާ އައުލާކަން ބޮޑު މަގާމެއްގަ ހުރި ފަރާތެއް ކަމަށް ބެލެވޭ ކަމަށާ، އެހެންވީމަ، އަސްލު ހަގީގަތުގަ ހެކިތަކާ ގުޅޭގޮތުން ގޮތް ކަނޑައެޅުމަށް އެންމެ ފަސޭހަވެގެން ދާނީ ދަށު މަރުހަލާގެ ކޯޓުގަ، އެ ފަސްޓް ޓްރަޔަލް ކޯޓުގަ ހުންނަ އެޖުޑިކޭޓަރެއްކަން ސުޕްރީމް ކޯޓުގެ މިދެންނެވި ނިންމުމުގެ 34 ވަނަ ޕެރެގްރާފް ވެސް ފާހަގަކުރައްވާފައި އެބަވޭ. މި އަދި ހަމަ ފާހަގަކުރައްވާފައި ވަރަށް މުހިންމު ނުކުތާއެއް ހަމަ ޖަވާބު ފޯމުގަ ހިމަނާފައި ކަމެއް ނޫންވީމަ ހަމަ ފަނޑިޔާރުގެ ސަމާލުކަމަށް މި ނުކުތާތައް ދަންނަވާލަން ބޭނުންވި ތަފްސީލީ ގޮތެއްގަ. މި ނިންމުމުގަ ހަމަ 34 ވަނަ ޕެރެގްރާފްގަ ހުސްނުއް ސުއޫދު ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާފަ އެބަ އޮވޭ. ހެކިތަކުން ރަނގަޅު އެއްދޭހައެއް ނުނެރެވޭ ހާލަތްތަކުގެ ހެކިތަކާމެދު އިސްތިއުނާފީ ކޯޓުގެ ރައުޔަކީ ކޮބައިތޯ ބެލުމަކީ ވެސް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ނުވެ ހިނގައިދާނެ ކަމަށް. އަދި ހެކިތަކުން ދޭހަ ކުރެވެން އޮތީ އެންމެ ގޮތެއް ކަމަށް ވާނަމަ، އިސްތިއުނާފީ ކޯޓުން އެ ހެކިތައް އަލުން ވަޒަން ކުރުމަކީ ވެސް ބޭނުންތެރި ކަމަކަށް ނުވެ ހިނގާދާނެ ކަމަކަށް. އަދި ހަމައެކަނި ދޭހަ ކުރުމުގަ އެއްގޮތަށްވުރެ ގިނަ ގޮތްތަކެއް އެ ހެކިތަކުން ދޭހަ ކުރެވެން އޮންނަ ހާލަތްތަކުގަ އިސްތިއުނާފީ ކޯޓުން ކުރާ ދޭހަޔަކީ ބައެއްފަހަރަށް އޭގެ ސަބަބުން އެ ހެކިތަކުން ކުރެވޭ ދޭހައާ މެދު އިތުރު ހިޔާލު ތަފާތުވުންތަކެއް އުފަންވެގެންދާނެ ކަމެއް ކަމަށް ވެސް މި ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާފައި އޮވޭ. އަދި ފާހަގަކުރައްވަމުން ހަމަ ޖާބިރު ޢަބްދުއްރަޙްމާން ކޭސްއަށް މި ހަވާލާ ދެއްވާ ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާފައި އޮވޭ. އެ ގަޒިޔާގެ ބަޔާންކުރާ އިސްތިސްނާ ހާލަތަކަށް ފެތޭ ހާލަތުގަ ކަން އިސްތިއުނާފީ ކޯޓަކުން ހެކި އަލުން ވަޒަން ކުރެވޭނެ. އެހެންވީމަ އެކަން ސާބިތުކޮށްދިނުމުގެ ބުރަ މި އޮންނަނީ އެކަމަށް އެދި ހުށަހަޅާ ފަރާތަށް، އިސްތިއުނާފް ކުރާ ފަރާތަށް. މި އަދި ފަނޑިޔާރު ހުސްނުއް ސުއޫދު ފާހަގަކުރައްވާފައި ވަރަށް މުހިއްމު ނުކުތާއެއް ހަމަ ފަހު ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުން މި ނުކުތާއާ ގުޅިގެން 36 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކޮށްފަ އޮވޭ. މި ފުރަތަމަ މަރުހަލާގަ ޝަރީއަތްކުރާ ފަނޑިޔާރުން ނުވަތަ ފުރަތަމަ މަރުހަލާގެ މައްސަލަ ބަލާ ޓްރައިބިއުނަލްތަކުގެ މެމްބަރުން އެ ދައުވާއެއްގެ ގޮތެއް ނިންމަންޖެހޭ މައިގަނޑު ވާގިއާ ވުޖޫދުވެފަ އޮތްތޯ ނުވަތަ ނޫންތޯ ކަނޑައެޅުމަށްޓަކާ ޝަރީއަތަށް ބަލައިގަނެފަވާ ކޮންމެ ހެއްކަކަށް އެފަރާތުން ދޭ ބުރަދަނާ އެއިން ކޮންމެ ހެއްކަކުން އެފަރާތަށް ކުރެވޭ ދޭހައަކީ ކޮބައިކަން ހުކުމުގަ ނުވަތަ ނިންމުމުގަ ބަޔާންކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެ މާނައަކީ އެ ނިންމާ ނިންމުމުގަ ވަރަށް ސާފުކޮށް އެ ހެއްކަކުން އެ ދެވޭ ބުރަދަނަކީ ކޮބައިކަން، އެ ހެއްކަކުން ނެރޭ ދޭހައަކީ ކޮބައިކަން ވަރަށް ސާފުކޮށް ބަޔާންކުރައްވާފަ އޮންނަން އެބަޖެހޭ. އަޅުމެން ހުށަހެޅި އިސްތިއުނާފީ ޖަވާބު ފޯމުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ ވާނެ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ކޮންމެ ހެއްކަކަށް އެ ދީފައި ބުރަދަނަކީ ކޮބައިކަން، ނެރެފައި ދޭހައަކީ ކޮބައިކަން. އެހެން އެ ދޭހަ މިދެންނެވިހެން ޖާބިރު ޢަބްދުއްރަޙްމާން ކޭސްގަ ބުނާ އިސްތިސްނާ ހާލަތަކަށް ފޯލްވާ ގޮތަށް ހިނގާފައި ކަމަކީ ކޮބައިކަން، އަނެއްކާވެސް ހެކި ވަޒަން ކުރަންޖެހޭ ސަބަބަކީ ކޮބައިކަން ދައުލަތަކަށް ފާހަގަކުރެވިފައެއް ނުވެޔޭ. ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމުމުގަ މިދެންނެވިހެން މިހާ ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އޮތްއިރު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިދެންނެވިހެން މި އިސްތިއުނާފީ މި މަރުހަލާގަ އިސްތިއުނާފީ ކޯޓަށް އެއާ މެދު ގޮތެއް ކަނޑައެޅުއްވި ގޮތެއް ކަމަށް އެ ނުކުތާ އެ އޮތީ މިދެންނެވި ހެކި އަލުން ވަޒަން ކުރެވޭނެ ކަމަކަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކުރިން ކުރެވުނު ތުހުމަތުތަކުގެ މައްޗަށް ހެކި ގޮތުގަ ހުށަހަޅުއްވާފައި ކަމެއް އެއީ، ކުރިން މި ހަބީބް މުހައްމަދާ މެދު އަޅާފަ ހުރި ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން. އެ ފިޔަވަޅުތަކަކީ އެއީ ތިޖޫރީ ރިޕޯޓް ހެދުމާ، ކޯލް ސެންޓަރ ފޯނަށް އޮން ކޯލުގަ ހުރި ދުވަހެއްގަ ޖަވާބު ދީފަ ނުވާތީ ކަމަށް ބުނެ މާ ކުރިން ދީފަ ހުރި ނަސޭހަތެއްގެ ވާހަކަ. އޭރު އެ ނަސޭހަތް ދިންއިރު ވަރަށް ސާފުކޮށް ބަޔާން ކުރޭ، އެކަންކަން ރަނގަޅު ނުކުރެވިއްޖެ ކަމަށް ވާނަމަ ފަހުން ދޭނެ އިންޒާރެއް. އެހެންވީމަ، އެ ނަސޭހަތް ދިން ކަންކަން ރަނގަޅު ކޮށްފަވާތީވެ، ފަހުން އިންޒާރެއް އެކަމާ މެދު ފިޔަވަޅެއް އަޅާފައެއް ނުވޭ. އެހެން އެއީ މުޅިން އަންރިލޭޓެޑް ކަންތައްތަކެއްގެ ވާހަކަ މި ދައްކަނީ. އޭރު ނަސޭހަތް ދިން ކަންކަމަކީ އެއްވެސް ހާލެއްގަ މިހާރު ވަޒީފާއިން ވަކިކުރުމުގެ މި ރިއާޔަތްކޮށް މި ހަވާލާ ދީފަ ހުރި ކަންތަކާ މުޅިން ތަފާތު ކަންތައްތަކެއް. އެހެންވީމަ، އެކަންކަން ތަކުރާރުވެފައެއް ނުވޭ. ދެން އޮތީ ހަބީބް މުހައްމަދުގެ ވަޒީފާ އަދާކުރުމުގެ މަސައްކަތުގެ އަހުލާގާ މި ވަޒީފާއަށް ފަރުވާތެރިވުމާ މިކަންކަމަށް ބަލާއިރު ވެސް، މި ހަމަ އެޕްރައިޒަލުން ވެސް އެންމެ ރަނގަޅަށް މާކްސް ލިބިފަ އޮތްކަން އަޅުމެންނަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލަށް ދައުލަތުން ހުށަހަޅުއްވާފަ ހުރި އެޕްރައިޒަލް ފޯމްތަކުން އެބަ އެނގޭ ވަރަށް ރަނގަޅަށް މާކްސް ދެއްވާފަ ހުރި. އަދި އޭގެ އިތުރަށް ހާޒިރީ ރިޕޯޓްތަކަށް ބަލާއިރު ވެސް އެބަ އެނގޭ 99%، 100% ހާޒިރީ ރިޕޯޓްތަކުގެ ވެސް އެބަ. އެހެންވީމަ ހަމަ މި މަސައްކަތު އަހުލާގު، މަސައްކަތު ކުރާ ފެންވަރު، މި ހުރިހާ ކަމަކަށް ބަލާއިރު ވެސް ހަބީބް މުހައްމަދާ މެދު އެއްވެސް ޝަކުވާއެއް މި ހަބީބް މުހައްމަދު ވަޒީފާ އަދާކުރުމުގެ އެ 7 އަހަރު ތެރޭގަ މިދެންނެވި ހާދިސާގެ ކުރިން އަބްދުލް ރާފިއުއާ މެދު މި ޖެހުނު މިދެންނެވިހެން މި ކުރި ޝަކުވާއާ ގުޅިގެން މި ދިމާވި ކަންތައް ފިޔަވާ މިދެންނެވިހެން މިއީ ހަމައެކަނި އިންސިޑެންޓެއް ގޮތަށް އެ ތުހުމަތު ކުރެވިގެން އުޅޭ އިންސިޑެންޓަކީ ވެސް ވަޒީފާގެ މައިގަނޑު މަސްއޫލިއްޔަތާ ގުޅޭ ގޮތުން ހަބީބް މުހައްމަދާ މެދު ޝަކުވާކޮށް އެއްވެސް ކަމެއް އެ ދިޔަ 7 އަހަރު ތެރޭގަ އެއްވެސް ކަމެއް ހިނގާފައެއް ނުވޭ. ދެން ހަމަ މި އަޅުގަނޑު އިސްތިއުނާފީ ދެވަނަ ނުކުތާއަށް ޖެހިދާނަން. މި އިސްތިއުނާފީ ދެވަނަ ނުކުތާގެ މައިގަނޑު ގޮތެއްގަ ދައުލަތުން ފާހަގަކުރަނީ ވަޒީފާ އަނބުރާ އިއާދަކުރުމަށް ނިންމެވި ނިންމެވުމާ ގުޅިގެން ފާހަގަކޮށްފަ ހުރި ނުކުތާތަކެއް. އެ ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް ޖާބިރު އަބްދުއްރަހްމާން ގަޒިއްޔާގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާންކުރޭ. އާންމު އުސޫލެއް ގޮތުން ވަޒީފާ އިއާދަކުރުމަށް މި ދެކެވޭ ވާހަކައިގަ އަބަދުވެސް ވަޒީފާ ދޭ ފަރާތްތަކުން ބުނާނީ އިތުބާރު ގެއްލިފައި ކަމަށް. އެހެންވީމަ، އެހެން އެ ބުނާ ބުނުމުގެ އެ ބުއްދީގެ ހަމަތަކުން ދެކޮޅު ޖެހޭ ހަރުދަނާ ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށް ބުނާ ބުނުމެއްތޯ، މި އެކަން އެބަ ޖެހޭ ވަޒަން ކުރަން ކޮންމެ ކޭސް ބައި ކޭސް، ކޮންމެ ކޭސްއެއްގެ ވެސް ވަށާގެންވާ ހިނގާފަހުރި ކަންކަމަށް ބަލާއިރު، އެކަންކަން ހިނގާފައި ގޮތަށް ބަލާއިރު، އެއީ ހަމަ ހަގީގަތުގަ ވެސް މި އެ ބުނާ ބުނުމަކީ އެއީ ޞައްޙަ ބުނުމެއްތޯ، ހަރުދަނާ ސަބަބުތަކުގެ މައްޗަށް ބިނާކޮށްތޯ އެގޮތަށް އެ ބުނަނީ، އެކަން އެބަ ބަލަން ޖެހޭ. އެހެންވީމަ، ވަޒީފާ ދޭ ފަރާތުން އަނބުރާ ވަޒީފާ ދިނުމަށް ފަސްޖެހޭ ފަސްޖެހުމަކީ، ވަޒީފާއެއް ރުޖޫޢަ ކުރަން ނުޖެހޭ ސަބަބެއް، މަގުބޫލު ޢުޛުރެއް ނޫން ކަމަށް ޖާބިރު ޢަބްދުއްރަޙްމާން ގަޒިއްޔާގަ ވެސް ބަޔާން ކުރޭ. މިގޮތުން ބަލާއިރު، ޖާބިރު ޢަބްދުއްރަޙްމާން ގަޒިއްޔާގަ މި ވަޒީފާ އިޢާދަ ނުކުރުމަށް ނިންމެވި ނިންމެވުމުގަ މައިގަނޑު ގޮތެއް ފާހަގަކޮށްފަ އޮތީ ޖާބިރު ޢަބްދުއްރަޙްމާނާ މެދު ކުރެވުނު ތުހުމަތުތަކަކީ ވަރަށް ސީރިއަސް، ހާއްސަކޮށް މައިގަނޑު ވަޒީފާގެ މަސްއޫލިއްޔަތެއް ގޮތަށް އޮތީ ފަސިންޖަރުންގެ ލަގެޖު މަތިންދާބޯޓަށް އެރުވުމުގެ މަސައްކަތް. ޖާބިރު ޢަބްދުއްރަޙްމާނާ މެދު މި މައިގަނޑު މަސައްކަތާ ގުޅިފަ ހުރި ކަމަކީ ހަގީގަތުގަ ފަސިންޖަރުންގެ އިތުބާރާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުރި ކަމެއް. އެ ލަގެޖު އަރުވާ ފަރާތެއް ކަމަށް ވާތީ އެކީ. އެހެންވީމަ، މި ތުހުމަތު ކުރެވުނު، ޖާބިރު ޢަބްދުއްރަޙްމާނާ މެދު ތުހުމަތު ކުރެވުނު ހާދިސާ ހިނގި ދުވަހު، ޑިއުޓީގަ ހުރެ ފަސިންޖަރުގެ ފޮށި ހުޅުވި ސަބަބާ ގުޅޭ ގޮތުން އެކަށީގެންވާ ޖަވާބެއް އެއްވެސް މަރުހަލާއެއްގަ ދެވިފަ ނުވާ ކަމަށް ސުޕްރީމް ކޯޓުން ފާހަގަކުރައްވާފަ އެބަ އޮވޭ. އެހެންވީމަ، އެކަމުގެ މައްޗަށް ބިނާކޮށް، އެ ފަސިންޖަރުގެ ފޮށި ހުޅުވާފައި ސަބަބަކީ ކޮބައިތޯ، އެކަމަށް ޖަވާބު ދެވިފަ ނުވާތީވެ، އެކަމުގެ މައްޗަށް ބިނާކޮށް ސުޕްރީމް ކޯޓުން މި ކަނޑައަޅުއްވާފަ މިއޮތީ އެ އިތުބާރު ގެއްލިފަވާ ކަމަށް އަދި ވަޒީފާ އިޢާދަ ކުރަން ނުޖެހޭ ކަމަށް. އެހެންނަމަވެސް ހަމަ އެހެން ހަމަ މައްސަލައެއްގަ ހަމަ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް މުޙައްމަދު ޢަބްދުﷲ ގަޒިއްޔާގަ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފަ އެބަ އޮވޭ. މުޙައްމަދު ޢަބްދުﷲ އާ މެދު މި ވައްކަމުގެ ތުހުމަތު ކުރެވުނީ. އެހެންނަމަވެސް އެކަން ސާބިތު ކުރެވޭނެ ހެއްކެއް ނެތޭ. ކުރާ ތުހުމަތެއް އެކަންޏެއް އޮތީ. އެކަން ސާބިތު ކުރެވޭނެ މި އެއްވެސް ސަބަބެއް ފެންނާން ނެތުމުން ވަޒީފާ އިތުބާރު ގެއްލިފައި ކަމަށް ބެލެވޭނެ އެއްވެސް ސަބަބެއް ނެތްކަމަށް ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފައި އެބަ އޮވޭ. ދެން މި ނުކުތާ އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކޮށްލަން ބޭނުން، ކުރިންވެސް ފާހަގަކުރިހެން ޙަބީބް މުޙައްމަދަކީ އެންޑީއެމްއޭގެ ބަޖެޓް ސެކްޝަނުގަ މެދުނުކެނޑި 7 އަހަރު ވަންދެން މަސައްކަތް ކުރަމުން ދިޔަ ފަރާތެއް. ކޮރަޕްޝަން ނުވަތަ އެނޫން ވެސް ޙަބީބް މުޙައްމަދު ވަޒީފާ އަދާކުރަމުން ދިޔަ ވަޒީފާގެ އަސާސީ މަސްއޫލިއްޔަތު، ރެސްޕޮންސިބިލިޓީ ނޫނިޔަތެއްގަ އަދާކުރިކަމުގެ އެއްވެސް ތުހުމަތެއް އެއްވެސް އިރެއްގަ ކޮށްފައެއް ނުވޭ. އެހެންވީމަ، ޙަބީބް މުޙައްމަދުގެ އިތުބާރު ގެއްލެން ޖެހޭ ކަމަށް ބުނަން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތޭ، އިތުބާރު ގެއްލެން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތޭ. ދެން އަދި އިތުރަށް ހަމަ ކުރިން ފާހަގަކުރިހެން ޙަބީބް މުޙައްމަދަކީ ބަރާބަރަށް ވަޒީފާއަށް ހާޒިރުވެ ހުރި ފަރާތެއް. އެހެންވީމަ، ވަޒީފާ ބަރާބަރަށް ހާޒިރުވަމުން ދިޔަ ފަރާތެއް. މި އެއްވެސް ދުވަހެއް ގަޑިޖެހިފަވާކަން ވެސް ހާޒިރީ ރިޕޯޓްތަކުން ވެސް ފެންނަން ހުރި ފަރާތެއް ނޫން. ދެން ހަމަ އޭގެ އިތުރަށް ޙަބީބް މުޙައްމަދާ މެދު ޢަމަލުކޮށްފަވާ ގޮތަށް ބަލާއިރު، މިދެންނެވިހެން ހަމައެކަނި ވަކި ފަރާތަކުން، އޭރު ސިޔާސީ ވަޒީފާއެއްގަ ހުރި ފަރާތަކުން ޙަބީބް މުޙައްމަދާ މެދު ކުރެވުނު ތުހުމަތުތަކެއްގެ މައްޗަށް ބިނާކޮށް، ހަމައެކަނި އެ ތުހުމަތުތައް އެފަރާތުގެ ބަޔާން އެކަނި ނަގާ މިއޮތީ ވަޒީފާ ވަކިކޮށްފަ. އެހެންވީމަ، މިދެންނެވިހެން އެކަން މި އެމްފަސައިޒް ކޮށްލަން ބޭނުން ވަނީ ވެސް އެންމެ މުވައްޒަފަކު ކުރި ތުހުމަތެއްގެ މައްޗަށް ބިނާކޮށް، އުފެއްދި ޝަކުވާޔަކާ ގުޅިގެން އަދި އެ މުވައްޒަފު ޗެއާމަނަކަށް ހުރެގެން ކޮމިޓީއެއް ހަދައިގެން އަދި މިނިސްޓަރުގެ ލަފަޔާ، ޗީފް އެގްޒެކެޓިވްގެ ލަފަޔާ ވެސް ހިލާފަށް ޙަބީބް މުޙައްމަދު ވަޒީފާ ވަކިކުރީމަ، އޭގެން ވެސް ވަރަށް ސާފުކޮށް އެބަ އެނގޭ ޙަބީބް މުޙައްމަދުގެ މި އިތުބާރު ގެއްލެންޖެހޭ ސަބަބެއް ނެތްކަން. ޙަބީބް މުޙައްމަދު ވަޒީފާ ވަކި ނުކުރުމަށް މި ދީފައި ލަފަޔަށް ބަލާއިރު ވެސް އޭގެން އެބަ އެނގޭ އިތުބާރު ގެއްލެންޖެހޭ ވަރުގެ މުވައްޒަފެއް ކަމަށް ވާނަމަ، އެތަނުގެ އޭރުގެ މި ޑިފެންސް މިނިސްޓަރަކަށް ހުންނެވި ފަރާތް ވެސް އަދި ޗީފް އެގްޒެކެޓިވް ވެސް ވަޒީފާ ވަކި ނުކުރުމަކަށް އެގޮތަކަށް ލަފާ ނުދެއްވާނެ. އެވަރުގެ އިތުބާރު ގެއްލެން ހުރި ފަރާތެއް ކަމަށް ވާނަމަ، ހަމަ އިމީޑިއޭޓް ރިއެކްޝަނަކަށް ވާނީ ވަޒީފާ ވަކިކުރުމަށް. އެހެންވީމަ، މި ޙަބީބް މުޙައްމަދު މައްޗަށް އިތުބާރު ގެއްލޭ ވަރުގެ ކަމެއް މިދެންނެވިހެން ހިނގާފައި އެއްވެސް ކަމެއް، ހާއްސަކޮށް ވަޒީފާގެ މައިގަނޑު މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އެންމެ މުހިއްމު ކަމަކީ ހާއްސަކޮށް އެކައުންޓްސް ކަންކަމާ އެކަންކަން ބެލެހެއްޓުމުގެ ފަރާތެއް ގޮތުގެ ހުންނަ ފަރާތެއް ކަމަށް ވާއިރު، ވަރަށް މުހިއްމު ކަމެއް މި އަމާނަތްތެރިކަމާއެކު، ތެދުވެރިކަމާއެކު އެ ކުރާ ކަމެއް ކުރުން. އެހެން މިދެންނެވި އެކަހަލަ މި ނަޒާހަތްތެރިކަން، އަމާނަތްތެރިކަން، ކޮރަޕްޝަންގެ ތުހުމަތެއް މިދެންނެވި ކަހަލަ އެއްވެސް މަގާމުގެ މައިގަނޑު މަސްއޫލިއްޔަތާ ގުޅޭ އެއްވެސް ތުހުމަތެއް ޙަބީބް މުޙައްމަދާ މެދު ނެތޭ އެ 7 އަހަރު ދުވަސް ތެރޭގަ ހިނގާފައި. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ނުކުތާއެއް ކަމަށް ފާހަގަކޮށްލަން ބޭނުން. މުޅިން މިހާރު މި ދިމާވެގެން އުޅޭ އިޝޫއަކީ ބޭއަދަބީކޮށް ވާހަކަ ދެއްކި ކަމަށް ބުނާ އިޝޫއެއް، މައިގަނޑު އިޝޫއެއް ގޮތުގަ ފާހަގަކޮށްފަ އޮތީ. ދެން މިކަންކަމަކީ މިދެންނެވިހެން ހަމައެކަނި މީހަކު ބުނާ ބުނުމުގެ މައްޗަށް ބިނާކޮށް އެންމެ މުވައްޒަފަކު ކުރި ޝަކުވާއަކާ ގުޅިގެން ވަޒީފާއިން ވަކިކޮށްފަ އޮތީމަ، އޭގަ އެބަޖެހޭ ބަލަން ވަށައިގެން މި މުޅި ހާދިސާ ހިނގާފައި ގޮތާ، ވޭތުވެދިޔަ ތާނގަ ޙަބީބް މުޙައްމަދުގެ އަޚްލާޤީ މިންގަނޑާ ވަޒީފާގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ ކަން ހިނގާފައިވާ ގޮތާ ހުރިހާ ކަމަކަށް ބަލާއިރު، ޙަބީބް މުޙައްމަދަކީ ވަޒީފާގެ މަސްއޫލިއްޔަތު ވަރަށް ރަނގަޅަށް އަދާކޮށްފަ ހުރި، އެޕްރައިޒަލް ފޯމްތަކުން ބަލާއިރު ވެސް އެކަން އެބަ ސާފްވޭ، އެޓެންޑެންސް ޝީޓްތަކުން ބަލާއިރު އެކަން ސާފްވޭ. އެހެންވީމަ މި ވަޒީފާ އިއާދަ ކުރަން މި ނުޖެހޭ ވަރަށް އިތުބާރު ގެއްލިފައި އޮތް ފަރާތެއް ކަމަށް ބުނާ ބުނުމުގަ އެއްވެސް އަސާސެއް ނެތްކަން ފާހަގަކޮށްލަން. ދެން ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގަ މި އެ ގެއްލުމު ބަދަލު ނުވަތަ މި ބަދަލު ދިނުމާ ބެހޭ ގޮތުން ކަނޑައަޅުއްވާފަ ހުރި އުސޫލުތަކާ މި ހިލާފަށް ކަމަށް އެ ރިއާޔަތް ނުކުރައްވާ ކަމަށް މި ދައުލަތުން ފާހަގަކުރައްވާފަ އޮންނަނީ، ސީދާ ކަނޑައެޅިގެން މި ބަޔާންކޮށްފަ މި އޮންނަނީ، ވަޒީފާ ރުޖޫޢަކޮށްދޭ ހާލަތުގަ ވެސް ބަދަލު ދިނުމާ ނަގާ ދިނުމާ ގުޅޭ ގޮތުން މަތީ މަރުހަލާގެ ކޯޓުތަކުން ނިންމާފާ ނިންމުންތަކުގެ ކަނޑައަޅުއްވާފާ އުސޫލުތަކަށް ރިއާޔަތް ނުކޮށް ކަމަށް. އެގޮތަށް ދައުލަތުން ތިންވަނަ އިސްތިއުނާފީ ނުކުތާގަ ބަޔާންކޮށްފަ އޮންނައިރު، ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ ނިންމުމުގެ 20.2 ވަނަ ޕެރެގްރާފަށް ބަލާއިރު، އެބަ އޮވޭ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާސަސް އަސްފާގް ވަހީދު އެ 2019 ވަނަ އަހަރުގެ 36 ވަނަ ގަޒިއްޔާގަ ބަޔާންކުރާ އުސޫލުތައް ރިއާޔަތްކޮށް މައްސަލަ ތަތްބީޤުކޮށްފަ. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އަޙްމަދު ރަޝީދު ވާސަސް ޙަސަން ރަޝީދު ގަޒިއްޔާގެ 39 ވަނަ ޕެރެގްރާފުގަ ބަޔާންކޮށްފަ އެބަ އޮވޭ، ކަމަކަށް ރިއާޔަތް ނުކުރާ ކަމަށް ބުނާ ބުނުމާ، ކަމަކާމެދު ރިއާޔަތް ކުރީ ގޯސްކޮށް ކަމަށް ބުނާ ބުނުމަކީ ތަފާތު ދެ ކަމެކޭ. މި ރިއާޔަތް ނުކުރާ ކަމަށް ބުނާ ބުނުމަކީ، ބުނުމާ އަދި އެ ރިއާޔަތް ކުރީ ގޯސްކޮށް ކަމަށް ބުނާ ބުނުމަކީ ތަފާތު ކަމެކޭ. މީގަ އެބަ ވަރަށް ސާފުކޮށް މި މައްސަލައިގަ އެނގޭ މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާފަ ހުރި ނިންމުންތަކަށް ރިއާޔަތް ކޮށްފައި އޮތްކަން. އެހެންވީމަ، އެ ރިއާޔަތް ނުކުރާ ކަމަށް ބުނާ ބުނުން އެއީ ރަނގަޅު ބުނުމެއް ނޫން ކަމަށްވާތީވެ، އެ އިސްތިއުނާފީ ނުކުތާއެއް ގޮތަށް ބަލައިގަނެވޭނެ ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. އެކަން އަޅުގަނޑު ދެންމެ ހަވާލާދިން އަޙްމަދު ރަޝީދު ވާސަސް ޙަސަން ރަޝީދު ގަޒިއްޔާގަ ވެސް ހަމަ އެގޮތަށް ފާހަގަކޮށް، އެ މައްސަލައިގެ ހުށަހެޅި އިސްތިއުނާފީ ނުކުތާ ބަލައި ނުގަތުމަށް ހައިކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ. އެހެންވީމަ، މި ފުރަތަމަ ކަމެއް ގޮތަށް މި ދެންނެވީ ހަމަ އިޖުރާއީ ގޮތުން ފާހަގަކުރަން އެ އިސްތިއުނާފީ ނުކުތާ ބަލައިގަނެވޭނެ އިސްތިއުނާފީ ނުކުތާއެއް ނޫން ކަމަށް. އެހެންނަމަވެސް ބަހުސްގެ ބޭނުމަށް މައުޟޫޢީ ގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ދެތިން ނުކުތާއެއް، މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރަން ބޭނުން ވަނީ، އާންމުކޮށް ދައުލަތުން މިފަދަ މައްސަލަތަކުގަ އަދި ކިތަންމެ ބޭއިންސާފުން ނެޗުރަލް ޖަސްޓިސްގެ އުސޫލުތަކާ އަދި މިދެންނެވިހެން މީގަ މި މައްސަލައިގަ ވަރަށް ބޮޑު ގްރޮސް އިންޖަސްޓިސްއެއް ޙަބީބް މުޙައްމަދާ މެދު ހިނގާފަ މިއޮތީ. ވަރަށް ގޯސްކޮށް ވަކި މީހެއްގެ ޝަކުވާއަކާ ގުޅިގެން ހިނގާފައި ވަރަށް ގޯސްކޮށް ހިނގާފައި ކަމެއް ހިނގާފަ އޮތީ. އެހެން ނަމަވެސް މިފަދަ މައްސަލަތަކުގެ ދައުލަތުގެ ވިސްނުން ހުންނަނީ މި ބަދަލު އެއް އަހަރު ދުވަހަށް ހަނިކޮށްފަ މަހުދޫދު ކުރެވިފަ އޮންނަ ގޮތަކަށް ދައުލަތުގެ ވިސްނުން ހުންނަނީ. މިކަން ފާހަގަކޮށް ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ އަލީ ވަހީދު ވާސަސް ދައުލަތް ގަޒިއްޔާގަ ފާހަގަކޮށް އެބަ އޮވޭ، ގާނޫނުން ބަދަލުގެ މިންވަރު މަހުދޫދު ކުރެވިފައިވާ ގައުމުތަކުގަ އަމަލުކުރާ ފަދައިން، އަލީ ވަހީދު ދައުލަތުން ހުށަހެޅުއްވި ގޮތަށް އެއް އަހަރު ދުވަހުގެ މުއްދަތަށް މަހުދޫދުކޮށް ބަދަލު ނަގައިދެވިދާނެ ކަމަށް ނުފެންނަ ކަމަށް. އެގޮތަށް ބަޔާން ކުރައްވާފަ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އެ މައްސަލަ ތަހުވީލު ކުރުމަށް ނިންމެވި. ތަހުވީލު ކުރި މައްސަލައިގަ އިއްޒަތްތެރި ފަނޑިޔާރުން ދިވެހިރާއްޖޭގެ ސިވިލް ކޯޓުން ވަނީ ނިންމެވުމެއް ނިންމަވާފަ، އަލީ ވަހީދު ވާސަސް ދައުލަތް ގަޒިއްޔާ އެއީ ދިވެހިރާއްޖޭގެ މި ސިވިލް ކޯޓުގެ 2020 ވަނަ އަހަރުގެ 3367 ވަނަ ގަޒިއްޔާ 1 އޮގަސްޓު 2024ގަ ނިންމެވި ނިންމެވުމުގަ އެބަ އޮވޭ، ވަޒީފާއިން ވަކިކުރި ތާރީހުން ފެށިގެން ވަޒީފާ އިއާދަކޮށްދިނުމާ ހަމަޔަށް ލިބެންޖެހޭ މުސާރަ އިނާޔަތް ނަގައިދެވޭނެ ކަމަށް ކަނޑައަޅުއްވާފަ. މިގޮތުން 1,848,810 ރުފިޔާ 76 ލާރި އެ މައްސަލައިގަ ނަންގަވާދީފަ މި އޮންނަނީ ވަޒީފާ ވަކިކުރި ތާރީހު ކަމަށްވާ 25 ނޮވެމްބަރު 2013 އިން ފެށިގެން ވަޒީފާ އަނބުރާ އިއާދަކޮށްދިން ތާރީހު ކަމަށްވާ 23 ނޮވެމްބަރު 2020އާ ހަމަޔަށް. ދެން އޮތީ މި މުވައްޒަފެއް ގޮތުގަ ޙަބީބް މުޙައްމަދަށް ގެއްލުމުން ކުޑަކުރުމަށްޓަކާ ކުރެވޭނެ ކޮން ކަންތައްތަކެއްތޯ؟ ޙަބީބް މުޙައްމަދަށް ކުރެވޭނެ ކަމެއް ގޮތުގަ އޮންނާނީ އިތުރު ވަޒީފާއެއް ހޯދުމަށްޓަކާ މަސައްކަތްކޮށް ވަޒީފާއެއް ހޯދުން. މިގޮތުން އަޅުގަނޑުމެން ވާނެ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ޖަވާބު ފޯމާއެކީ އެގްޒިބިޓް އެކެއް ގޮތުގަ ހުށަހަޅާފަ. މި 29 ޖޫން 2022ގަ ވެމްކޯއިން ފައިނޭންސް އެސިސްޓެންޓެއްގެ ވަޒީފާ ޙަބީބް މުޙައްމަދަށް ވަނީ ލިބިފަ. އެ މަހުގެ މަހު މުސާރައެއް ގޮތުގަ 9000 ރުފިޔާ އެ މައްސަލަ އެ މި ލިބެނީ. އެކަމަށް ވާނީ ފާހަގަކޮށް މި އޭގެ ލިޔެކިޔުންތައް ވެސް ވަޒީފާގެ އެއްބަސްވުމަށް ހުށަހަޅާފަ. އެހެންވީމަ، ދެން އޮތީ ގެއްލުން ކުޑަކުރުމާ ގުޅޭ ގޮތުން މި ދައުލަތުން ފާހަގަކުރައްވާފަ އޮވޭ ގަޒިއްޔާތަކެއް ކަނޑައަޅުއްވާފަ. އެކަމަކު، މި ބަޔާން ކުރައްވާފަ އެބަ އޮވޭ ގަޒިއްޔާތަކެއް، މި އަލީ ވަހީދު ވާސަސް ދައުލަތް، ސަންލޭންޑް ޓްރެވަލް ޕްރައިވެޓް ލިމިޓެޑް ވާސަސް އަންޖަލީ މަރީން ފަދަ ގަޒިއްޔާތައް ބަޔާންކޮށްފަ އެބަ އޮވޭ. އެހެންނަމަވެސް، މި ގަޒިއްޔާތަކުގެ އޮތް ނުކުތާތަކަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި އެއްކަހަލަ މައްސަލަތަކުގަ އެއްގޮތަށް އަމަލު ކުރަން ޖެހޭ. އެހެންވީމަ މައްސަލައިގެ ފެކްޓްސްއަށް ވެސް އެބަ ބަލަން އެބަ ޖެހޭ. އެއްކަހަލަ މައްސަލަތަކުގަ އެއްގޮތަށް އަމަލު ކުރުން ނުވަތަ ޖުޑިޝަލް ޕްރެސިޑެންޓާ ގުޅޭ އާންމު އުސޫލުތައް މި އެބަ ދިވެހިރާއްޖޭގެ މި ސުޕްރީމް ކޯޓުގެ އިބްރާހިމް އަބްދުލް ލަތީފް ވާސަސް އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިޔާގަ ބަޔާންކޮށްފަ އޮވޭ. އެހެންވީމަ މި މައްސަލައިގަ ބަލާއިރު މީގަ ހަބީބް މުހައްމަދު މި މައްސަލައިގަ ދިމާވެފަ ހުރި ކަންތައްތަކާ އެހެން މައްސަލަތަކުގަ ދިމާވެފަ ހުރި ހާލަތު ތަފާތު ކޮށް ދިމާވެފަ އޮތް. އެހެންވީމަ މި އެކަންކަމަށް ވެސް އެބަ ރިއާޔަތް ކުރަން ޖެހޭ، ހާއްސަކޮށް ވަޒީފާ ވަކި ކުރުމުގަ ކަން ކުރީ ކިހިނެއްކަން، ތަހުގީގު ކުރުމުގަ ކަންތައް ކުރީ ކިހިނެއްތޯ. މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށޭ ބަދަލު ނަގާދިނުމުގަ ރިއާޔަތް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެދޭ ފަރުވާއެއް ގޮތުގަ ބަޔާންކޮށްފަވާނީ ދިވެހިރާއްޖޭގެ މި ހައިކޯޓުން 2021 ވަނަ އަހަރުގެ 277 ވަނަ ނަންބަރު ގަޒިޔާގެ ދަށުން ބަލަމުންދާ މައްސަލާގަ މި ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގެ 156 ވީޓީއާރް 2020 ގަޒިޔާގެ މައްސަލާގެ ނިންމުމަކީ ސައްހަ ނިންމުމެއް ކަމަށް ކަނޑައަޅުއްވާ އެ ނިންމުމަށް ބަދަލު ގެންނަން ޖެހޭ ތަނެއް ނެތް ކަމަށް ކަނޑައަޅައިދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިއަދަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކީގަ އަޅުގަނޑުމެން މައްސަލައިގެ އަޑުއެހުން ނިންމާލުމަށްޓަކާ އިތުރު އަޑުއެހުމެއް ބާއްވާނަން. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.